이렇게 귀여운 곰돌이 인형 본 적 있으신가요? 네, 바로 여기 있어요. 패키지도 고급스럽고 여권도 있어요. 일러스트 카드와 스티커까지. 리본을 풀어주면 완전 포실한 인형 등장이요. 핸드메이드 제품이라 퀄리티도 좋아요. 몰랑토 헤어핀 디테일 미쳤죠? 꼬리 보들보들. 만지기만 해도 힐링돼요. 관절이 자유자재로 움직여서 원하는 포즈로 연출 가능해요. 요렇게 귀여운 외모 덕분에 바로 인사됐어요. 포근한 힐링템 데려가세요.